수의학 박사 닥터엠에게 들어보는 강아지 기침과 재채기의 차이점, 그리고 대처 방법. 박사님 안녕하세요. 최근에서야 강아지 기침을 가볍게 생각해서는 안 된다는 사실을 알게 됐는데요. 기관지 협착증이나 심장병 같은 치료가 어렵거나 안 되는 질병 때문에 강아지가 기침한다는 것을 알았기 때문입니다. 그런데 강아지 기침이 정확히 어떤 것인지 잘 모르겠고 또 재채기와 구별하는 방법도 모르는데요. 강아지 기침과 재채기의 차이점과 구별하는 방법을 알려주시면 감사하겠습니다. 수의학 박사 닥터엠입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 우선 강아지 재채기에 대해 알아볼까요? 강아지 재채기는 비강점막을 무엇인가가 자극하기 때문에 이를 제거해 편안해지기 위한 일종의 방어작용인데요. 한마디로 콧구멍에 생긴 자극이 재채기의 원인이며 폐로부터 공기를 내보내 콧구멍의 자극을 제거하려는 행동인 것입니다. 반면에 기침은 인후두부, 즉 목구멍에서부터 기관이나 기관지, 그리고 폐에 이르는 호흡기계를 무엇인가가 자극하거나 불편하게 하기 때문에 이를 제거하기 위한 생체 반응인데요. 둘 다 소리를 내며 입으로 바람을 배출한다는 점은 유사하지만 기침은 목에서 폐까지 이르는 부분에서 일어나는 작용이고 재채기는 코에서 목까지의 발생한 자극에 대한 반응이라는 차이가 있습니다. 하지만 강아지 재채기와 기침의 차이점과 구별법을 말로 정확하게 표현하는 것은 쉽지 않은데요. 유튜브 같은 데서 강아지 재채기와 기침을 검색하면 어떻게 다른지를 어렵지 않게 확인해 보실 수 있을 것입니다. 자, 그럼 강아지 재채기 대처 방법에 대해 자세히 알아볼까요? 강아지가 재채기를 계속하면 우선 응급조치가 필요한데요. 구강과 기도를 연결하는 부분에 이물질이 들어있어 재채기를 하는 경우가 많기 때문에 물을 먹이게 되면 이물이 제거돼 문제가 해결될 수도 있습니다. 그리고 재채기하는 강아지의 얼굴을 정면에서 잘 살펴보는 것인데요. 눈, 얼굴, 코 등을 정면에서 봤을 때 비대칭이 있는지가 중요합니다. 어느 한쪽이 부었다면 문제가 있는 것이고 이것 때문에 재채기를 할 수 있기 때문입니다. 다음은 아토피 여부를 확인해 보는 것인데요. 꽃가루 알러지가 있는 강아지는 계절적으로 재채기를 할 수 있는데 이런 경우에는 항히스타민 젤을 사용하여 증상을 완화하면서 강아지가 알러지 유발 물질에 노출되는 것을 피하게 해야 합니다. 강아지가 기침을 하는 것으로 확인되면 원인을 찾는 것이 중요한데요. 강아지의 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성이 있습니다. 호흡기도에 발생한 이상으로 인한 기침은 강아지 감기라고도 부르는 호흡기 감염증 캔넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증 등이 있습니다. 캔넬코프는 며칠 지나면 자연적으로 치유되는 경우가 많으며 만약 기침이 지속된다면 동물병원에 데려가 치료를 받게 하여 어렵지 않게 치료할 수 있는 질병입니다. 하지만 기관지 협착증에 의한 기침은 해결하기 어려운 경우가 대부분인데요. 강아지 기관지 협착증은 수술이 근본적인 치료법이지만 소형품종의 경우 수술이 쉽지 않기 때문입니다. 그리고 호흡기도에 발생한 문제가 아닌 비호흡기성 강아지 기침은 심장병이 원인인 경우가 대부분인데요. 강아지 심장병은 크게 심장근육에 이상이 생긴 심장비대증과 심장판막에 문제가 생긴 이천판 폐쇄부전증 그리고 심장사상충 감염증 등이 있습니다. 심장병이 지속되면 심장이 커지는데요. 커진 심장이 호흡기도를 압박해 좁아지게 하면서 불편을 초래하게 되면 강아지가 기침을 하게 됩니다. 그리고 심장병이 진행되면 폐에 물이 차는 폐수종을 유발할 수 있는데요. 폐수종이 발생하면 호흡기도 내의 분비물이 증가하고 증가한 분비물이 자극을 가하며 불편을 초래하기 때문에 이를 제거해 편안해지기 위해 강아지가 기침을 하는 것입니다. 심장병이 원인인 강아지 기침은 완전하게 멈추게 하기가 어려운데요. 기침의 원인인 강아지 심장병이 치료가 되지 않는 질병이기 때문입니다.
만약 강아지가 심장병으로 인해 기침을 한다면 심장영양제나 심장약을 사용해 심장병을 관리해서 기침의 원인을 완화하고 호흡기영양제나 기관지 확장제 등을 사용해야 기침을 완화할 수 있는 경우가 많습니다. 지금까지 강아지 기침과 재채기의 차이점 및 대처 방법에 대해 알아봤는데요. 강아지 건강과 관련된 궁금증을 풀고 싶으시다면 구독하기 버튼 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.